ပစ္စည်းများအားလုံးပဲမင်္ဂလာပါရှင်အခုဆက်လက်တင်ဆက်ပေးမယ့်ဆက်လန်လေးကတော့ဆာယေသူပပူရေးသားထားတဲ့မုတ်စိကျော်ဆိုတဲ့ဆက်လန်လေးပဲဖြစ်ပါတယ်ဆာယေသူကိုလည်းထူးကျေးဇူးတင်ပါတယ်ရှင်ပစ္စည်းများခန်းစားနာဆင်ပေးကြပါဦးရှင်ညင်တရားစကိုင်းတိုင်းစကိုင်းခရိုင်ငန်းစုမြို့နယ်တမတော်ဆိုရလက်ထမစပင်မန္တလေးတိုင်းဒေသကြီးမြင်းချမ်းခရိုင်တွင်သို့ပြောင်းလဲခဲ့သည်မှာအခုတိုင်မယ်အတွင်းမှတည်ရှိတဲ့အေချောင်းရံဖြစ်ပျက်များကဖြစ်ပွားချိန်လွန်ခဲ့တဲ့နှစ်ပေါင်း50ကျော်ကာလမှာလန်ခရီးဆက်သွယ်ရေးခက်ခဲကြံတန်းလာလို့တောခေါင်ကြောင်းကြားလာပြီးတော့တခြားကပငယ်တစ်ခုကဲ့သို့တည်ရှိခဲ့တဲ့ရွာသူရွာသားများလျာစိုက်ပျိုးရင်းနွားနဲ့သူစိတ်မွေမြူရင်ထညာလုပ်ငန်းနဲ့ဒေသထော်ဟွာကူးများကိုကိုတိုင်ကျိတ်ကိုတိုင်ကွန်ဖက်ကိုတိုင်ရှင်ငယ်ပြီးတော့ကိုတိုင်ရက်လုပ်ကြတဲ့ဖိုင်းရှိရက်ကန်လုပ်ငန်းများလုပ်ကင်ကြတယ်ရွာသူရွာသားများရှုသားပြီးတော့စီလုံးညင်ညွန်ပျော်ရွှင်စွာနေထိုင်ကြတယ်လူဦးရေကျပါလှလို့တရနဲ့တရသုံးမိုင်မှခုနှစ်မိုင်ခန့်ထိပဲဝေးကွာတက်တယ်မိုးကောင်းတဲ့နှစ်များမှာရွှေရဲလာတဲ့အခါကစင်းပေါင်များကြီးကိုခြေသွေးလောင်ပြီးတော့စပါးဆိုက်ပြိုကြတယ်။အများစုများမှာရှင်မတင်သောကုန်းမြင့်တွေဖြစ်လို့ပယ်ပြောင်းနှံဟွာစသောရာသီနှံများကိုဆိုက်ပြိုကြတယ်။အစိုးရစတင်ကြောင်းမရှိဘူး။ချောတောင်ဖြတ်မှနေထိုင်တဲ့ဆရာသိမ်းမှ၎င်းအိမ်ကိုစတင်ကြောင်းဖြစ်အသုံးပြုပြီးတော့လေးတန်းထိကျောင်းသားတယောက်လျင်တလားဆန်တပြီးဝတ်တမတ်နှုံကောက်ခံပြီးစတင်ပေးတယ်။ဒါပေမဲ့ရွာရှိကလေးများစုတောင်ပတ်မှရှိတဲ့စွတောင်ပြေကျောင်းနဲ့အုတ်ကျောင်းတို့မှနေကြတယ်။ရှောက်ကြလေးများတော့ခုနှစ်နှစ်ရှင်းနှစ်ခန့်ဘုန်းကြီးကျောင်းသားဖြစ်အနှံ့ချင်းခံရပြီးတော့ဆယ်နှစ်ခန့်ရှိတော့မိဘတွေအားရှင်းပြပေးတယ်။သုံးဝခန့်ရှိရင်တော့တပားတလီမှလွှဲပြီးတော့လှူထွက်ချပြီးမိဘရဲ့လက်ငုတ်တော်လုပ်ငန်းများကိုကူညီကြတယ်။မိဘတွေမြေပိုင်ရှားပိုင်လှန်နှွားပိုင်နှွားအုပ်ဆဲအုပ်သူ့အုပ်အပိုင်မရှိသူများတော့သူများအိမ်မှာစင်းငါလှုပ်လှုပ်တယ်ဆိုင်ရင်တိုင်းများဆိုင်ရင်ငှားများကိုလားစင်လာကားဆိုလို့မပေးနိုင်ကြဘူးတင်းနှံပေါ်ချင်းကိုရောက်လာမှသာတနေ့လက်ရဲနှမ်းပနတင်းပဲပြောင်းပနတင်းဝါနဲ့ထညက်ပနပိတ်တာဆိုပြီးချွာထုံးစံတိုင်းပေးကြတယ်ဆရာသိန်းကျောင်းမှာလေးတန်းအောင်ရင်ထုတ်ခေကအစိုးရဌာနများမှာလောက်ကရရှိနိုင်ပါတယ်ဒါကြောင့်မိန်းကလေးများစွာစာနဲ့ကနန်းသင်ချာတက်မြောက်ခြင်းမရှိဘူးညင်သားရတောင်ပိုင်းမှာဥဆက်မဲ့ညက်ခံဆက်ယောဂရှိလို့အလျောင်းကိုရရမကြည့်နိုင်ဘူးပြီးတော့တော့ပွားကြည့်မိရဲ့သွေးဆုံးကိုက်ပြီးတော့ထုံနာကျင်နာကျိုးပြီးမျက်စိနှစ်ခွင်အလင်းမရတော့ဘူးသူတို့ဟာစင်ရနှံပါတဲ့ရာကူလီများဖြစ်ကြတယ်သူတို့ရဲ့တူဒီတော်သားလေးမဆိုးပိတ်ကိုတော့ရွာဦးစွတ်တောင်ပြေးကြမှာပဲကျောင်းနဲ့ရွယ်မှာကျောင်းထားပေးကြတယ်သင်္ကန်းနဲ့နယ်ရွယ်မှာကိုရင်ဝတ်ပေးကြတယ်ဆိုးပိတ်မှာအမီနဲ့လက်အောင်ကိုစွလုံးပိတ်လုံးလှတယ်စိုးသွန်းရန်ကားလုံးလှတယ်အလွန်အေးပြီးသဘောကောင်းလာတဲ့စွတ်တောင်ပြေကျောင်းဆရာတော်ကြီးမှာမကြမကြဒေါသဖြစ်ပြီးတော့ကျေမောင်ရိုက်နှက်ခြင်းခံရတယ်။အပြင်ကြီးတဲ့အစာကြီးတဲ့အဲ့အိတ်ကြီးတဲ့ကျောင်းမှာပဲကိုရင်ကျောင်းသားဥပစင်နဲ့မှမတည့်ဘူး။လှူထွက်ရင်လည်းလွတ်လွတ်ရမှာဆိုလို့လှူထွက်ခိုင်းလို့မကြဘူး။စာလက်ကကောင်းမတက်ဘူး။စာရမှာပြင်းတယ်။ကြတော့ဆရာတော်သူ့ကိုမချနိုင်တော့ဘူး။ပြောဆိုဆုံးမမရတာလဲကြတော့အပေါက်လူပြီးထွက်ခါကိုရင်စွတ်ပြီးအနေချောင်လာပြီးတော့ကျောင်းမှာကျောင်းတိုင်းဆရာတော်ပြီးလျင်ကိုရင်စုပိတ်ကဩစာရှိလာတယ်။အသက်20ပြည့်တော့လဲကိုရင်စုပိတ်မှာရဟန်းမခံလို့ဆရာတော်မှလည်းပဲသီလလုံးချုပ်မဲမဟုတ်လို့ရဟန်းဖောင်းသူတက်မပေးဘူး။ကိုရင်စုပိတ်မိဘတွေကလည်းငွေချင်းမတတ်နိုင်ဘူး။ရဟန်းတရက်ကလည်းမရှိဘူး။ကြီးညိုဖွေရလဲတခွမှမရှိလို့ရဟန်းတရက်ကလည်းမပေါ်ပါဘူး။စာတော်တော့ကိုရင်စုရင်တော့ရဟန်းတရက်ကခလူစုတွေပေါ်များတယ်။ကိုရင်စုပိတ်မှာအသက်20ကျော်တဲ့တိုင်းကိုရင်ကြီးဖြစ်နေပဲရှိခဲ့တယ်။ဒီလိုနဲ့တော့ပွားကြီးမိရကြိုတဲ့ခါမှာလောက်ကရင်ကျွမမဲ့သူမရှိလို့လူထွက်စေခဲ့တယ်။၎င်းရဲ့ဒုက္ခိတမိဘနှစ်ပါးကိုတနာကျင့်နာကြတော့လေကိုရင်စိုးပေကပြင်းထူလာလို့ဘသူကမှမခိုင်းစေလို့ကြဘူး။တိန်လျင်တလားပင်မကြဘူး။ဒီလိုနဲ့မြင့်တရမှာစေငါရှိသမျှအိမ်ကိုဆက်ငတ်သွားခဲ့တယ်။နောက်ဆုံးမှာဘာကြီးတဝန်းခွဲတွက်ဆက်တဲ့ဥဖို့တော်ရဲ့နေအိမ်ကိုတောင်းတင်လာတယ်။ခြေခတ်ထင်းခွေထင်းခွဲနွားကြောင်းနွားစာရိတ်နွားစာစင်စတဲ့လုပ်ငန်းများကိုဆောင်ရွက်ရတယ်။လုပ်ပုံကိုင်ပုံကမတည်တတ်တော့လဲအလကားပင်ပေးရကြွရသူဖြစ်တော့ကြောင့်ကိုရင်ဆိုးဘက်ကိုခိုက်စစ်နေကြရခြင်းဖြစ်လေတယ်။ဘာချီတုံမှာကိုရင်ဆိုးဘက်ကိုအလိုမကျတဲ့ဖြစ်အမြဲလွတ်လို့စူပူချိန်မောင်းမမဲနေရတယ်။
ก็ยังวิ่งมาลุทอแค่ไปแม่เลยก็ยังสบเสด็จมีการตุนิมีเบ้ก็ยังสบมาคู่ด้วยตุ้มยาฤทธิ์แต่ลงด้วยชัดชัดสิเดตัวยังยังการพึ่งพิมพ์มือชีไปแม่เลยแต่มาลุ่มยาแท้เจ้าเลยชงชาแต่มูเน่ป่าเลยเชื่อมันตัวมาเป็นยามามาสู่ที่เอาแทนนี่เด้ตัวเย่เด้ลายเย่เด้ชัวร์ได้มาเลยนายเอกสามยาชิบากามีอยู่มั้งชาอาจจะได้สามต่อสามเป็นแนวกันด้วยเลยนายเอกเอ็มาเอซ่าแม่ตุ่นเน่ป่าปากันเลยฉันเลยมาดีเอ็งเชิญคุณพิวตุยเอซ่าไปเลยจินดูบีโดมีตัวช่วยฉันดูมาเลยสามารถส่งได้ลูกไก่สาวยาไปเลยแต่ส่งตุ่มยาเย่เอ็งจะอุตส่าห์สองฉันน้องต้องสองพี่สี่เมียกูไปกันมากะมายุ่งมาช้ามาเจ้ามายุ่งกันด้วยต้องซอยพี่ดอวุ้นเส้นเลยถ้าเจ้าก็ยังสู้ไปมาเล่าไปยี่ป้าไปยี่พี่ดอเพียงสิกามูเดี๋ยวลงการรอเช็คเงินตนาจนาพี่ดอจูมวยไปกันจ่าเลยเมียนตายายเมียป้าทำไมขมาดีสิเดอเอาเมียดอสิเดประกันขยะทรายเปล่าเช่นสาวก่อนนั้นเสียดอกพยาจีเนียทุนยามาไต่เมียเนี่ยพ่อปลุกเมียอุตส่าห์ส่งเมียมาจมลุ่ดแต่เสียตีเนี่ยไปด่าเมียจับเมียปอมเมียลาลุ่มไปบอกกูมาในไทยตัวนี้ต้องไหนจะไม่เชื่อไอ้ยังสู้ปีดอแต่บ้าแต่ลีลาปีดอตัวนี้ต้องในไทยยังเลยไปแต่บ้าเดินมาปุ๊บที่ปีดอจะลงดอมูชื่อเสพเอาเปลี่ยนปีดอทุบยีจมเมียทุกเจ้าในไทยวันตัวกามชิดตลอดพิลาเลยเสียดีเมียเลยเจ็บเจ็บปีดอจังได้ตีเลยไปเจ็บเจ็บเลยชีปีดอฟงสู้ด้วยพิเคเลยสู้แก่ได้ใจชาเกนุก้าช่วงนี้ช่วยเสพเมียได้สิลุ่อามีดอนนี่มาชาเกนรัวไม่ชิวอันยามูเน่ยังวันที่ตายแต่ภาวะป่วยไม่ยับเสด็จแต่แต่ชาสุชิซีต้องแม่คันเป็นกระเดะแล้วเขาสีผิวเทงจุ่มผู้ชิมานับบุซาดอตเป็นชิมยาชงเนียมยามยักเขียนยาดูตาสีตั้มิงจีเตยยงตัวจางคุยอาเช่นตัวจะพบประจูขาเงางวยซูมยาจังงามยังส่งดูปอมยาเลยยังตายชีชัวตือชัวตาเรามาเอาเมียนดอสวยเนอะแต่จ่ายอย่างเนี้ยจ่ายอย่างไรชีเดเอาเมียนดอมาเช่นพิเศษดอกจีจังกูติดใจยี่ตามะประตูมาเลยทิ้งขวี่ให้ยากูโมชาหน้าจังลาบีดอไล่เอาเยี่ยจะไม่ชิบุถ้าจะเอาเมียนดอรึยันได้รักว่าซาซาปอมยาไล่ชีเดถ้าชอบกูตบจ่าลูกก็ยังสู้ไปมาในสิ่งเอาเมียนดอตัวหน้าจังลาลิชีเดทุกตัวมาเป็นว่าเอาไปใส่เอามาชอบชิมชิลูยำยาเลยป้อมยาลาดีพิลูน้ำยาทุกตัวอีกอย่างยังมีรสสารเลยนี่แหละป้ามาเอาเมียนตอนนี้มาวิลาตัวยังตายอย่างนั้นป้ามาจะคุยสิ่งละเลยบุษตัวชาวมาชิดได้ยังเนี่ยชาวโยต์ชาวกบ้าเยสมาลืมยังไงตัวชาวชีสร้างเงินผิดจะบ่ลาบีทราบว่ามีกุญแจในตัวสายจะเดชาวเนี่ยมาตั้งในเราเชิงเบียร์ไปเลยจะเดปีนี้ช่วยเลยชิดได้ปีนอบจันทร์ละเลยแต่ช่วงสาวาเรนนัวรุกาเอจ่าบีมัวตีเรนนัวมียาเลยเอาไว้ก็มาทอดตัวปูยังมีรอสมิวเปียมีรอสานิจาเลยกูยังสู้ไปเลยซึ่งจะเลี้ยงนี่เลยนี่แหละในเกมตีเดมอเอซ่าเฉลี่ยจากเกเรถ้าเจ้าในสิ่งกูยังสู้ไปมาไปโดนมาตัวปูอมยันโดนไปตัวเลยแต่ชาหน้าจังตามยากูเลยไปขอเลยถ้าเป็นแม่ประตูมาเลยมาไล่เชียวมัวใจอินดอโดนมีหลังทาเลยสู้บอเป็นกันเลยมียามาตันสวลาเลยช่วยหนุ่ยหนุ่มยาทอดเลยจะทอดปลาเมียเล็บป่วยเนี่ยมือจะต่อเมียเล็บไปเป่าด้วยที่ดอกก็ลายเอาตัวมาก็ยังสูบเบียร์เดียวเท่าชิลูเสียใจคุณสกุลยาชิลียาขนาดเดินมาไปเลยเอกาพี่ตัวเลยจาเราก็ยังสูบเบียร์เลยอมยืนดอมาในตาจ้าปีเราเปลี่ยนเวลาเลยก็ยังสูบเบียร์น้าจังบอกมาเลยแต่ชาน้าจังตามเมียในประตูเส้นจ้าละเลยดอกคนน้าเมียยังนำมาเชื่อใจในป่าลาดามาหอบูน้าตัวป่าเลยเด็กเชิงกูเลยยังเลี้ยงเก่าปีเราน้าเอาน้ามาเลยป่าเลยแต่ขาดเรียนเปลี่ยนแล้วพอมาไทยพี่โดนมันไล่เป็นเรื่องหลังไอพี่โดนไล่เด้อน้องแม่เลยตอนนี้จับจิ๋วแล้วมาเจอไม่เชียวพี่เจ้าเดินเดินเอาเมียนดอกกูตัวจ้าเลยไอพี่มาแม่ถงทิ้งสีสาดิมยาแล้วพอกูตัวทั้งสองสีแก่เลยกูยิ้มสูบไปที่ลมยุบพี่เอาเมียนดอกกูนิสินตัวยาวขยามาต้องในขั้นจำเนียนลาไปตะคุกตัววัดจุกการลาเตียมากูยิ้มสูบไปขาดายนิสัตถือว่าปงสันได้ไหมเอาเมียนดอกน้าสัตว์จะกูเจ้าลาเลยเลดาเคยเรียนน้องนักเก่าแต่พูดจุ่มยาเพียบเลยลบไปเลยนี่แหละมาช่องตัวไปเลยใช้ได้เด้อใช้ได้ปีเดียวเอาเงินเดาเปลี่ยนมีน้องยาเลยไอเด้อตุ้งเลยไอเด้อสุดแค่ได้แต่ไม่เอาเงินเดาจีมาแต่ชาประตูมาไม่ใช่ปุ๊ลูตูเกมจะเด้อกูยังสู้ไปไอไม่เปลี่ยนเดียวถ้าเป็นแม่ไอเชื่อมูดูเพียบปีเดียวเนี่ยสิการมาพูดไหนบุ๊พูดสิจ้าเนี่ยโทษเองมา
ว่าพี่สินเจเนี่ยพูดเดียวชาวลาไปเถอะลูเล่ท่าท่ามาไอ้เนี่ยอันเดียชิเด้สุบิโรก็มามาถือบิโรทันสิเด้มาได้ยัดสิเด้แต่มันเชิงสวยเนาะที่เราที่จะยุ่งใส่มาพี่ปูเด้ไอ้เชิงใส่เมียเจ้าบิโรโนจ้าลามาพี่ต่อเลยมากองตอนนั้นบอกว่าเมียสิเลียชิบิพี่ลูว่าพี่สินเจเนี่ยพวกกูก็เจเลนทุกข์ตัวร้านเนี่ยไอ้เชิงใส่เมียกูที่เมียในตัวเจ้าและไอ้ไรเปลี่ยนเนี่ยลูเล่ท่าท่ามาไอ้เนี่ยที่มาแล้วมันเนี่ยเนาะอเมียนเจเนาะตรวจร้านในจ้าบีจอบีว่าพี่สินเจว่าถ่ายได้พ่อมาที่จะสามารถถูได้กูยังสู้ไปถ้าถ่ายมีเนาะแต่ผ่านเปลี่ยนมีเนาะและไอ้เด้ไม่ติดลมหูติดเด้ถ้าเป็นแม่เนี่ยหลงกับพี่เมียก้าวอันเล่มุ่งเอาไปเนาะถ่ายลมมันเนี่ยไหนบุและไอ้ลูเล่สนามยาตาพี่ปอเนี่ยลูเล่มาไอ้เนี่ยตรวจร้านในบีตรวจจุดอะไรพามาไม่สานเนี่ยอาบ้านเลยที่มาในลมมาพี่บุตัวเราไหมว่าพี่สินเจเนี่ยพ่อมาตระยาเจนที่ไปสกับเบลบีดอทุกข้อตัวเลยก็ยังสู้ไปเลยที่วุ่นวายอายุบีดอถ้าถ่ายเลยตัวเลยไอชินเซียกาตาซิมยานังกูชินเนี่ยสิ่งกูจะซาบีดอพูดเนี่ยทุกสิ่งตีลาเซนตัวมาแล้วก็ยังเชื่อกูชอบลาบีดอกำบอมาเลยสงสารขันเนี่ยจำยาวชอบลาเลยให้กองเลยนี่ไปสั่นเนี่ยพี่หมดละเชื่อไม่สิจ้าซะจะมาซาชิมบุกูยังสบายยิ้มแบบนี้เด้อภาษากูเป๋ยตัวเสียถ้าตัวเลยตีลาเช่นเด็กปากกูยังสบายลำยาโก้ช่วยกันมีเด้อแต่ป้าภาษากูเต้นสวยเพียเด้อแต่ป้ามือสีจอมยาโก้สุขุนจีเด้อกูยังสบายยิ้มแบบป้าตัวเลยต้องยอมเนี่ยเดียวช่วยกันมีเด้อคุณจีลูวันเรื่องกูมือสีจอมยาชอบตัวเลยตีลาเช่นตัวมามาแต่มาอาการมันแต่ยาจ่าจีมยาทับไปแต่มาหลังจากกูยังสบายฉันก็รู้ชายาเด้อไม่ให้เป็นบ้านละเลยมูซี่จอมยาคุ้นจุลอมยินตัวได้ค่ะมาติลาเชนตัวมากูยินสูบไปกูทายไปเจอจะเล่นทุกข้อตัวเลยติลาเชนตัวมามาอายุสูจีจังลาบีมีหน้าทำยากะจังสับเชนากูกูยินสูบไปใส่สูตัวตาทายไปจนชามุ่งดีมีเดติลาเชนยาหัวกูชอบตัวรอไอเชนเซียพี่เจ้าตัวไปเจอโนจ้าลาเลยช่วยดีช่วยปองยาจ้าไปเจอที่ร้านจอยมีเดสอสออาพี่เจ้ากะตะเกียละไอมัดละภาษาไทยมามูซี่จอยาตามยาจะเนื้อติลตะแกบผิดมั้ยตูเจ้าเลยเจ้าอ้างแง่ซิเมียเลยผิดบ่มีเด้อติเสอายุงดูกูเลยทิ้งช่องยังคักแข่ลาเด้ตรีลุนเนสิ่งหน้ากูมากัดตะลุผิดตัวเด้ชาวกูอเมียนซงเจมาผิดมั้ยลุติเสเมียเลยปอลาเด้โทอติเสเมียกูทิ้งช่องสู้สีพี่รอแหล่ตะบ่มาน้อหน้ากองกูตะพี่รอน้ออกกูเต็มพี่รออเมียนต้องมาทักแข่เด้ทัวคามาน้อเลยพาวเมียนเลยไม่ติวเลยยามยาส่งมีมีถ่อมีรอชอบเป่าต้องใช้มือเลยกูยังสู้ไปเลยที่เสียมีปลาบีรอเจ้าตัวไหนเนี่ยพี่เนี่ยเล่าประมาปลาตัวเลยแล่าเมาจริงเล่าเป็นเจ้าทวดจันทร์พี่มาสู้ลูน้าจูมีกูอาคงสู้สุดท้ายตัวเลยน้ารู้ว่าใช่ไหมชูจุดเต่าถ่าลูเขามีมอเรียบยีเนี่ยที่ลูเนี่ยมีตายายชวนยอดตะกาปากูเล่ามีเนี่ยเลยทุนเนี่ยเอาจดจ่อน้ามีพี่เชื่อตัวเลยกูยังสู้ไปเลยชอบเล่นด้วยรออาเดนที่เจ้าถ่ายได้เสียงกูชอบชาเลยเด้อทว่าค่ะตรีไม่บีดอเต็มจะตัวไปและบอกการหนีบีดอน่ากลัวแรงจ้าเลยตัวแรกไม่มีโอเคเลยมาจากมีน้องเอาเนื้อตัวกูยิงสู้ไปยันวันเลยพัชชีพูดตัวยังเองกูจะลาเลยพัชชีตัวมากูยิงสู้ไปและบอกการเส้นลายจะไม่ใช่ลูเองด้วยมาทว่าบีดอให้กองสู้ไปถ้าลีกว่าเอ้ยเอาหนีบีตัวเรากูเปลี่ยนจีบีดอเอ้ยมาได้กองไหมเปลี่ยนสู้บีดอและน่าจะลาบีดอเล่าหนูได้ฮิสู้ไปเราพิจารณาเลยประเทศไทยกันแล้วมีเรื่องทั่วโลกข้อรู้เลยไม่ทราบบุมาสั่งจีลาซามาอูจิมาลาจิซามาอูฮวาสั่งจีเอ็นเอ็มอาเจ้าทั่วโลกเขาบอกยอดสูบไปเต็มยันตัวบินลาสบ่าวแต่เราไม่เตะได้บุค่ะตัวโดนเนี่ยเตะถ้าสุดนอ้าป้ามีลาดับใช่ไหมโดสูบไปกูเอ็นนี่เชิงกุญย์ขอบีโดตุกเรียบกูช่วยด่าจงสยามเราโกตัวเป็นใช่ไหมฮวาสั่งจีเปลี่ยวบีโดเราเจ้าอุติทั่วโลกเลยเฮ้พอตัวเราคุยมาโดตาโยโรราจิโรโซเบะปับเสร็จแล้วมันตีบุตัวจีจ้าซะไอ้นี่ชิมยาวเลยทั้งอตัวเลยชัดเจนไหมแล้วเราซาลุ่มยาโกท้าแกไปเด้อกูยังโซเบะทางกูพี่ตัวจ้าเลยเสียเราเจ้าหล่าเราโซเบะมาเตรียมประมาณแล้วเลี้ยงบิดที่ไม่ยากตื่นไอ้เพื่อนในตัวเดียวลุ่มอยู่แบบตะโกมันมันชิวเนี่ยเสียเราเลยกูยังโซเบะในผู้กูสั่นจีเลยกูยังโซเบะโซถ่าเลยเล่มยาโกสวยเพียงเนี่ยแล้วก็ในผู้ป่วยกูรับผ่าอุบิโรเต็มเลยตัวยังจะคว้าตั้งอยู่เลยทีนั้นอันลินแรงกูทุ่นยิบุซอสิเลย
เสียรำมาต่อยข้อโกกันมิดอไปยึดยารำยาชุบวาบิดอติสาบิบิอเมียนดำยาพัจารมุบิทุยพี่กุยสุบิเยอุกามาเชพยาตัวใดต้องชาไลลีเดขณะจารกุยสุบิลุลุลาบิดออตันทวนยืนอยู่เดเจ้าเดเจ้าไลดาอลุนเตยาอชยาโกปอบเจเจตบอทาบิจีนีลีเดสวานิเกเดจายุนเทลันชิงกิเมเคเดกุยสุบิมากุลุมิวจายุนอังเงคุกุยาเมพินาโกตุยารลุดิกาตนาคุยนาตมิจาระแค่โซเป้ง้าวติชาจีซังมันมีเยล่ะตื่นบ้าพี่อามันมีป่าเลยเสียรอเดบิวต์รอกูแกบ้าพี่อาเดบิวต์รอเจ้าเด็กพี่อาชอที่พี่เยี่ยกูต่อท่าชิมังคุณสุดท้ายไหมที่โจกูมาพี่สินเนี่ยมาพี่สินเนี่ยแต่หาไม่ยัดแต่ไปกูเสียรอชิมังคุณสุดเบี้ยเก็บไปเจ้าข้อกูมันไปเปลี่ยนเนี่ยเชื่ออะไรที่โอ้ดูมาเจ้ากูได้ไปบ้านลุงไม่จารอมูบีเนี่ยสังคมมาจะยอดดอกมูบีดอกลูกอดีมยาโกแล้วกันไปป่าแม่ความสุขยังแรงคนใดเนี่ยงับยอองต้องไว้ทราบเป็นเส้นทางปุ๊บไม่จะดอกมูบีดอกจังก็เปลี่ยนเลยจอมยันดอกมูตัวเลยเด้อคุยสูบีคลิ้งเงยเดียวลืมอยู่จะยุ่งต้องลูบีดอกหัวเนี่ยงูจุ้ยเนี่ยสังก็กำมือชงถ้าลูปู่ไอบีดอกช่วยยาถอดเนี่ยป้าจีเจ้าหน้ากามาตัวบ้านเนาะเจ้าลงลูบ้าเจ้าขบยิ้มมาถ่ายจ้าบ้านเนี่ยมันเนี่ยบูบีอะกูยินสูบไปมาพัชจีตอนยันแล้วกูอากูได้ชีสกันทำไม่ได้กูยินสูบไปมาเจ้าเนี่ยเจ้าโดนลูกเรียมยาจีไปรอไปมาทันในบาร์เลยเอ็นยี่ชิ้นยืนเรียมมาอาเปเลยย่าไปมาเราเสียเราจ้าเยาหลาเลยตองเวนลงกูไปยึดจุ่มยาปัสเสดเองกูเลยไปยึดจุ่มยาปัสเสดกระโดดไปพิจิตรีเราพี่อากูหลุดอันเนี่ยว่าสูบเพียงในจุ่มยากูตั้งยาลงแรงพิจารณาไม่ถูกพี่เราปูสบีเสียเรามาตั้งยาลงแต่เมียมีจินสตอมุชิมาผิวกูยังสู้ไปเยอะเขายังมาทำมีดอเตียสามยาตายุพผู้สอบไปเลี้ยงชีเดอายุนั้นใช่ไหมกูยังสู้ไปเลยจู่อันสนาลุทุกคนชาไปสิเดช่วยที่ช่วยปอกจีนยาจ้าไปดอพายก่อนในปีดออเนียเลยมันจะมีน้าชีสุ่มยาเมื่อสิจอดตระอันชาเลยตีน้าอินดาตัดชนะสุลุไลปูเลยหัวแม่ยาขุดตัวเลยแกมูเลลิมิดูเลสเซชายาไปจังเปลี่ยนจอไหมไปยี่สี่เอ็ดจิงกูแล้วว่ามันทอดตัวจ้าสินเนอยู่ใส่บีร์ดสักยี่นิดจ้ะเสียรอจังกูเพียงจอบีร์ดมาจากเขมากูยังสูบไปซาตองลูอายาไปยาสาเรอาซาซาบีมาจากเขมาลูกของแดงพี่ตัวเรให้กองสูบไปเอ็งวันจิงกูมาทอนแน่นอเสียรอมาท่าเลยสูบไปช่วงวันดูมาแล้วช่วงไหนลูกไปตัวมาแล้วบีร์ดตีบีร์ดกูยังสูบไปมาเอ็งก็เลยชิดตัวลูกสามยี่ห้อบุชายโยกูบอกเอ็งบอกสิเล็บเล็กชิดตุ๊บจิเลียมันให้กูตีท้ายบีร์ดที่ช่วงไหนลูกจี้ยิงเวลาเลยที่รู้ในยันในไปน้อยยังตัวยังกูชาวลาเลยมาจากเคนเซียร์รอจะยอดมูลาดอมไหมกูยังสบเอเล่ยังกูมาทายาลุสไอเลียชิดะเอ็งวันด้วยมาไปเขาโตเขาเปลี่ยนเรื่องชาวเลียชิดะทุ่งสิงช่างวันป้ากูจิมีรอตีล่าเฉินตงบ้านเสียหนาวดูยาเลยอะไรก็มวนลาไปในเพียงงานในพิรบจังเปียไงเฮ้ยนินโดนินโดเงาโตขับไปละตาขาเรางานแหละไปเตะไปดอกตาสวยไปดอกและคงไม่พิสิมาโซไปอาจจะมาทันแน่มินเตะตัวไรไหมอพาต้องออกต้องจารุชิลเลียตัวตัวสิงกูโบโซกูโฟนี่กูไม่วนดูตัวยาวกูยังโซไปกูไว้มีได้ชดทาร์เลยโซไปสามาเจ้ากูยังลองจีมอในจ่าเลยเจ้ามึงจะนับบุตีหามาเลยเจ้ากูแรงท่านแน่เขาตัดเจมไหมจีรุชงก็อ่อนนี่แหละที่ด้านส่วนดอมเลยบุตัวผู้หญิงพอจีนเหี้ยแต่ตาสวยนอที่กำลังตัวแม่จนแน่ตัวถลายกูยินสูบไปกูเชื่อเรื่องเล่มยากูช่วยเชื่อตัวบิดอเกรงประมาทเดินท่าได้เจ้ากดลุบไปเจ้ามือชูบุที่กำมาด้วยกูตบเจมะเจ้ากดต้องเข้ามาเป็นไหนมาลุบปะมิจามีเสียรอจ้าหล่ะเลยต้องแย่พี่อ๋องกูยุ่งใส่บิดอเทนท่าจะต้องแย่จ้าตัวใหญ่นอตัวรวยต้องเข้าไปลุ้มชาดอบุช่วยเชื่อไปเลยปะพงจีชินเนี่ยโดนนอตัวรวยมาลายจ้าปะบุทีโลไม่จารมูบีจะมาเนียใจสร้างยันเลยได้กูยังสู้ไปเนียจ้าตัวเลยไอ้เจ้าตัวลงไม่เนี่ยเสียรอมาตั้งยาลงจิ้งสัตว์ชิมาผิวแบนเนี่ยพี่ตัวมีกูยุบัตเตอร์เซเลียชิดอมูบีพอสูบเพียงในจิมีกูเลยเล่นเป่าพี่ไม่บุษอสิได้นอกจากนี้มาเสียรอเปลี่ยนจารมูตัวต่อมันนักเขมาเสียรอเปลี่ยนเลยจำเนินรมูลาได้ยาอุบายจริงที่กูยังสู้ไปกูช่วยเพียงตกได้
เสียรมาตัดยานยาเรื่องเล็บอันเลี้ยงเบาเปียดยามยาเพียบปูซอเร่มันนั่นเลี้ยงดอกกุยงซูเป้มาป้าอันเดียมันไม่ใช่ยาหน่อยดอกบุแกกุยงซูเป้อันเดียมยาไม่ใช่ยาหน่อยดอกบุตาเป้แม่ความยันดอกโคดมาตัวสินเนอตุบเช็ดแดงในชาวลูชินลูเสียตะคุชิดีเร่เอ็ดอาลูเบียโนเปตัวเปลาลาป้าไม่เชื่อดูตู้กูเปย์ไปยกมาน้องชะลุมิชาดอกบุคนนี้ยังไม่เลิกกันเนาะไอ้มาหน้าไปทาบีโรชิมามิยากูปัวบีโรต้องขังทาบะซูบีโรเสียรอเปลี่ยนเลยจอมยันตัวเลยน้องจะไปมิยามาเลยพิจารณาเรื่องปอลาร์เอาดิลูเน่คนนี้จะไปเลิกกันเลยทุนนี้นี่เลยไปมาเสียรอกะลุงเขาขังกูเลยไปเสียบีโรเลยบอกมาซีโอโอเคมึงยันเน่ทันยาดอกกูอยู่สองเสียบีโรอามิยันดอกจอดอกมูเลยเสียรอมาวินิลิซาและนาตาเจ้าและมิซิลเชลินดาจอมยันดอมูเรกุยซูเปกูรอจุดโตบีและว่ามาขอตัวเรอมยันดอจอดเสียรอมาอาเคมเชปอตอนยากูพิจารณาบีรอและนานลุมยากูบาซีไวเนเสียรอมาเลยบีรอประตูกูมาซีไวพิงกูมุทอยาบุโลดินจะสวาดแต้มยันดอมูเรอเลนได้เนนาตาไรมีทุนยูบุโซบีรอไปยี่เดียรอมยากูชุบพัดเอเชิงจารอพวกนอกจีมีมิมวยเสบีรอมุสิจอดต้นจะเจอเสร็จมุสิจอดมีจัดดอกมีโบกุชิพิญญ์เสร็จปีดอกพวกน้าโบกุสีตาสมยากุกลังเพียบปีดอกตึงเสร็จปีดอกโอเก่งกุสีตามีบอกเหี้ยเสร็จเสียรอเลยมุสิจอดต้นจะกุยศลองโบมาแท้เสร็จปีดอกไม่เปลี่ยนเลยตึงดอกพมีจามยาอีดอกอีดอกมาในทันใจกลับไปแล้วคนนี้ตาตมีมีกุชูตัวเอามูโมเอาเมื่อเลี้ยงอ๋อมันเอาเชียทั่วตัวนอกจากปากกาซาเจ้าหัวลัดได้เปลี่ยนตัวทัศน์พยางงานสูงไหมทัศน์ยาดอยชิมยาไหมงานไหมแกอาลงแล้วบอกตาจาร์ก็ยังสู้ไปเลยจบเสียไปเลยดอกจ้าบีอันเดียเกมีลูมยาอาลงแล้วบอกกูชอบชิดได้ที่เสียรอว่ามุสิจอดตรงจากปากเรศลังบงกูกันทาร์เรทีนอกมาทาร์เรเดือบบอกกูศลังบงกูเต็มบีดอกชาทาร์เรสิกูแป๊บเสียไปเลยเด้แล้วกูมาทัศน์เสียเสียรอว่ามุสิจอมยากุจิบิโรคาดามันดามยากุจิบอยามาทุสันลาบิเดเลบุงเงตงกุผมยาเต็มยาไม่ยาพี่ลูกที่ยาเคยอมยันที่ว่าไว้บิโรชาวลาเลยขลังลามาจีนอลูกต้องยอมลาในลูกที่ยาเมจีนเอาเลบุงตงกุว่ามีพ่อสีกุสินได้เมอุดีชาวตัวบีมุสิจอมยากุทุกจีสู้อยู่ตัวบิโรตชาตพัตโตสละยุลยาตัวบิโรตพีพีเปลี่ยนเปลี่ยนกว่าตัวเลยเดทัวเชมาซาบีกูยังสู้ไปเลยไปก็มักจะดีเพียงเสียตัวเลยตัวต่อเลยอามีนดอกกูดอกไปต่อขามันตัวใหญ่ดอกบุทอดเดมาจำเรื่องตัวบีดอกอามีนดอกกูประตูมาเลยต้องวิ่งตัวมันชิดดอกลูกตัวกินจะเลี้ยงชิดเดอามีนดอกจีมาตบินชนเนียก้าปมูทุทับบีดอกนักเห็นเดมาเลยปมูเซนลันตั้งสองเลี้ยงชิบีจังงาตัดกามยาเน่ตัวยันตรีสังเกตเลี้ยงยาเลยไปยืดรูปจะบาบีดอกตัวบันต่ำบามยาเลยไปปมูมวยเปลี่ยนใจเส้นในลีดอกเลยยังตายยายชาวตูชาวตามยาดูแลสกัดสมิดได้ขมารอเอามีนดอนในกุยสุเปียจังดูกูสกัดสมิดได้ขาได้มาตาสิมีเสลและสังเกตมิดได้ชนิดใดไหมจะจังเลยชนิดบาลีดอเลยนักสิมเปียจาได้มิสิมยาอารมณ์กูทุจริตสุดมาเรื่องมักสิจอสุดเรศลังลิกาโรดิมาไปปิส่งตัวแกปีพิบาร์เลยสลัดถึงสับเป็นแม่สลันตุลีเรกุเลมสุมยาสลัดซ้อมยองอาเปซาบะองลุบยอยในแปนุสลัยปาเรชื่อ